พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Channel เนาะ บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องเนาะ เนื่องจากว่าบ่มีเวลาเนาะพี่น้องเนาะ ก็เลยบ่ได้ค่อยลงแนวทางลาวพัฒนาให้พี่น้องเนาะครับเนาะ มื้อนี้ก็สิมาลงให้เนาะพี่น้องเนาะ สำหรับลาวพัฒนาเนาะ งวดวันที่ 12 เด้อพี่น้อง เดือนมกรา เอ้ย เดือนมิถุนาเนาะ สำหรับลาวพัฒนาเนาะพี่น้องเนาะ ลาวพัฒนาเนาะครับเนาะ แต่ว่าในบ้านเขียวก็ยังลงปกติเด้อพี่น้อง สำหรับในบ้านก็ลงปกติเนาะครับเนาะ สำหรับแนวทางเฮาก็มีหลายแนวทางเนาะครับเนาะ แต่ว่าทางบ้านแดงบ่าวบ่ค่อยมีเวลาเนาะพี่น้องเนาะ สำหรับเด่นมื้อนี้เด้อพี่น้อง เด่นสูตรแรกเนาะ ได้ 6 กับ 7 เนาะพี่น้อง เด่นสูตรที่สอง 4 กับ 5 เนาะ แต่ก็สิเอามาวินกันเนาะพี่น้องเนาะ นี่ สิเอาสองสูตรนี่มาวินกันเด้อพี่น้องเด้อ ลางเทื่ออาจสิจับคู่ก็อาจสิบ่เข้าก็ได้เนาะพี่น้องเนาะ สายรูดสายวิ่งก็ไปรูดไปวิ่งเอาเด้อครับเด้อ สำหรับแนวทางเฮาเนาะ ก็สิมีเนาะ 64 65 67 เนาะ 74 75 77 เนาะ สำหรับสามตัวเม็ดเดียวเนาะพี่น้องเนาะ 071 นะ นี่ก็เป็นเพียงแนวทางนะครับเด้อ แต่ว่ามักก็ตามเนาะ บ่มักก็เลื่อนผ่านนะครับเนาะ บ่าวก็ลงให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ อ่ะ นี่ มักก็ตามเนาะ บ่มักก็เลื่อนผ่านเด้อพี่น้องเด้อ นี่ ตัวเลขก็เป็นเพียงแนวทางพี่น้อง มีเข้ามีหลุดเนาะ อ่ะ สำหรับคลิปนี้เนาะ ก็ฝากไว้เพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Channel นี่เด้อพี่น้องเด้อ อ่ะ สำหรับคลิปนี้ก็สวัสดีครับ